안녕하십니까, 산나물 아재TV입니다. 이번 시간에는 이 식물에 대해서 좀 이야기를 할까 합니다. 이 식물 열매가 이렇게 맺었죠. 두 송이 한 송이씩 이렇게 맺었는데 지금 열매가 많이 떨어졌습니다. 근데 떨어진 부분 이렇게 살짝 보면은요, 대부분 두 개입니다. 두 개, 그죠? 거의 다 두 개 맺혀 있었죠. 이에 총포 안에 꽃이 피면은 두 송이가 꽉 총포 안에 꽃이 핍니다. 예쁩니다. 이게 용둥글레입니다. 이 둥글레 보기 드물어요. 봐도 튼실하죠. 뿌리 역시 튼실합니다. 그리고 이른 봄에 둥글레 나물로 먹습니다. 순이 올랐을 때 뽑으면요, 끊어지는 부분이 있습니다. 그 연결 부분에서 톡 소리 나면서 끊어집니다. 그러면은 갖다가 살짝 데쳐가지고, 이게 되게 부드러워요. 살짝 데쳐가지고 초고추장하고 해서 어르신들 데리면은 정말 좋아하십니다. 저희 어머니가 이거를 무척 좋아하셨어요. 해다 드리면 초고추장 찍어 드리면은 그거 맛있다 그러고서 조금 있다 맵다고 그럽니다. 그래서 저희 어머니는 거의 간장 소스에 많이 드십니다. 매운 거를 잘 못 잡수시거든요. 그래서 요거는 이른 봄에 나물로 해서 먹을 수 있다는 거. 그리고 뿌리도 똑같습니다. 둥글레하고. 근데 이게 좀 튼실하죠. 근데 요것도 사용해가지고 말려서 차처럼 끓여 먹으면 좋습니다. 그리고 또 이거 약재로도 사용을 합니다. 기침, 폐질환 이런 쪽에 좋은 거로 알려졌습니다. 그래서 요거를 잘 말려가지고 한 30g 정도 해서 물 500g 정도, 조금 짙게 드시려면은 한 300g 넣고요. 조금 연하게 드시고 싶다 그러면은 1리터까지 넣어가지고 그렇게 해서 차처럼 아침 저녁으로 드시면은 건강에 좋습니다. 독은 또 없습니다. 둥글레가. 그렇기 때문에 많이 잡수시면은 좋은 식품이자 야생화도 되죠. 꽃이 이쁘게 피니까요. 그리고 요즘 비 피해 많이들 보셨는데요. 모두 빨리 복구하시고요. 가족의 건강과 행복과 즐거움과 사랑이 넘치시길 바랍니다. 산나물 아재가 이번에는 용둥글레에 대해서 이야기를 나눴습니다. 고맙습니다. 편안한 날 되십시오.